ผมสิมาเว้าเรื่องสยดสยองบันฟัง คดีที่ประเทศญี่ปุ่น คดีนะครับ ภรรยานะครับ ฆาตกรแฟน แล้วก็ตัดเคิ่ง ตัดเคิ่งแล้วก็แช่ไว้ในอันช่องฟรีซพี่น้อง ตู้แช่น่ะ ตู้แช่ไอศกรีมน่ะ ตัดเคิ่งแล้วก็ใส่ถุงแล้วก็แช่ไว้พี่น้อง แช่ไว้แล้วก็เซานะครับ เซาห้อง ยาวนานไป จักปีพี่น้อง 15 ปีพี่น้อง แช่เซาห้องไว้นั่นน่ะ สิ้นเดือนมา ยายอันนี้ลาวก็จ่ายค่าห้อง จ่ายค่าห้อง จ่ายซุเดือนซุเดือน จนมีมื้อหนึ่ง ไฟมันดับ ไฟมันตกพี่น้อง ตู้แช่พัง บาดนี้กลิ่นมันออก บาดนี้กลิ่นเริ่มออก เพื่อนบ้านห้องใกล้เคียงนี่เพิ่นก็ว่า มีกลิ่นห้องนี่แปลกๆ บ่มีคนอยู่ดอก แต่มีคนจ่ายค่าห้องอยู่ในห้องนั้นนะ แต่บ่มีคนอยู่ บ่เคยเข้า บ่เคยออกหั้นนะ บาดนี้เขาเจ้าก็เลยมาเบิ่ง บาดนี้แจ้งเจ้าหน้าที่ตำรวจมาเบิ่ง เปิดประตูบ่ได้ เขาเจ้าก็พังประตูเข้าไป ไปเปิดเบิ่งในตู้แช่พี่น้อง ว่ากลิ่นมันออกมาจากตู้แช่ เหม็น อยู่ในตู้แช่ 15 ปีพี่น้อง นอนอยู่ในตู้แช่น่ะ 15 ปีแล้ว บาดนี้เขาเจ้าก็สืบไปสืบมาก็ไปจับเมียนะครับ เมียก็ยอมรับสารภาพว่าจัดการแฟนเจ้าของนี่ 15 ปีแล้ว เคียดแค้นแล้วก็ใส่ตู้แช่ไว้ แล้วก็เสียบปลั๊กตู้แช่ ถ้าแม่นตู้แช่บ่พังนะ ก็สิยาวไปอีกหลายปีพี่น้อง ตู้แช่พังก่อนพี่น้อง โอ้ ขนคิงลุก